전자레인지로 음식을 데울 때 수분이 날아가고 맛이 떨어져 실망하셨나요? 이제 그 걱정을 덜어드릴 수 있습니다. 비결은 바로 바데나인 스팀형 도움 커버 전자레인지용 냉동식품 덮개에 있습니다. 이 혁신적인 제품은 스팀 기능을 통해 음식의 촉촉함과 신선한 맛을 그대로 유지해줍니다. 무균이랑 가열로 음식의 어느 한 부분도 놓치지 않고 골고루 따뜻하게 해주죠. 이제 집에서도 레스토랑 수준의 식사를 간편하게 즐길 수 있습니다. 바데나인 돔 커버로 한층 더 맛있는 식탁을 경험해보세요.